তৌফিক দিও আল্লাহ, গুনাহ হইতে বাঁচিবার, আমল করিতে দিও সুন্নত নবী মুস্তফার। আল্লাহুম্মা সাল্লি আলা وعلى آل سيدنا। নবী আছেন কানে শুনি, আল্লাহ চোখে একবার দেখলাম না। নবীজির পাগল আমরা, নেও গো সোনার মদিনা। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা وعلى آل سيدنا। ঐতিহ্যবাহী ঘাগটিয়া ইসলামী যুবক কল্যাণ সংস্থার উদ্যোগে মুজাদ্দিদে জামান শামসুল উলামা মুর্শিদ কিবলা আল্লামা ফুলতলি সাহেব রহমতুল্লাহ আলাইহির অত্র এলাকার মুর্দেগানদের ইসালে সওয়াব উপলক্ষে আজকের এই জান্নাতি মুবারক মাহফিলের শ্রদ্ধাভাজন সভাপতি হযরত মাওলানা আবু তাহের চৌধুরী হেলাল সাহেব, মুআজ্জাজ হযরত উলামা একরাম, মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, ছাত্র বন্ধুরা, এলাকার ধর্মপ্রাণ মুসলমান ভাই বাবা অকল, পর্দার অন্তরালে পর্দানিশীন আমার মার বইন অকল, মহান রব্বুল ইজ্জতর কুদরতি দরবারো লাখো কোটি শুকুর আদায় করি যে আল্লায় জান্নাতি এক মাহফিল ও জান্নাতি মেহমান অকলর লগে হাজিরি দেওয়ার তৌফিক দিছইন। মন খুশি করি আল্লাহর শুকুর আদায় করি, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। দয়া করি মন তনে জুরে সুরে কউক্কা, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, মুর্শিদ কিবলার সুযোগ্য আওলাদ আল্লামা রেদওয়ান আহমদ চৌধুরী সাহেব হুজুরে অত্যন্ত গুরুত্বপূর্ণ আলোচনা আপনারার সামনে রাখছইন, আল্লাহর ওলিয়ে দোয়া দিয়া গেছইন। আমার ভাই, হরতাল চলে নি? এ যাইস না, বাদি আইও। তো বিজালা এখন ভাই, ও না ইয়া কর যাই আর কি। বুঝবে না, আল্লাহ যেদিন আমরা বেহেস্তো নেওয়াইবো, এদিন আমরাও কইমু যাই আর কি। থাকবে অন্য ডাক্তার যে। মাতুন নাই। আচ্ছা, নাই। আফসোস। আজকে আমরা কুনবায়দি আর আমরার দিন ধর্ম কুনবায়দি, আমরা কুনবায়দি, আমরার ইসলাম কুনবায়দি। মাতইন না সাব। প্রকৃতপক্ষে আমরা ভুলি গেছি আজকে আমরা কুন জাত, আমরার রাস্তা কিতা। আজকে মুসলমান দুনিয়াত আছে রে ভাই, কিন্তু মুসলমানি দুনিয়াত তনে উঠি যার। খুব রাগ করবা মাতে। মুসলমান দুনিয়াত আছইন, কিন্তু মুসলমানি দুনিয়াত তনে উঠি যার। মুসলমান আর মুসলমানি, হি মুসলমানি না যে হুরুতারে দিতা, ইটা না। গালি না জানো। মুসলমানি দুনিয়াত তনে আস্তে আস্তে উঠি যার। আর ই কথাখান আমার নায়। বিশ্ববরেণ্য আলেমে দিন, পৃথিবী বিখ্যাত আলিম, মক্কা শরীফর খতিব সাহেব হুজুর হযরতুল আল্লাম আল্লামা আব্দুর রহমান আল সুদাইসি সাহেব হুজুরে একবার বিশ্ব ভ্রমণ করছলা, জগৎ ঘুরছলা। একজন ভাই উঠিয়া যাবো, অন্য রাস্তাত কেরা মাতইন না রে, কও আল্লাহ ওয়াস্তে আইতা, নাইলে একটু হরিয়া যাইতা। এমনও সময় কম, চাইয়ার কফতে শেষ করতাম। আতারি মাতে সময় যাইবো। তো হুজুরে বিশ্ব জগৎ ভ্রমণ করার বাদে যখন ফিরিয়া আইছলা, সাংবাদিক অকলে জিকাইছিল যে, "আপনে দুনিয়ার নামি দামি একজন ইসলাম স্কলার, জগৎটা ভ্রমণ করছইন, আপনে একটু আপনার ভ্রমণ সম্পর্কে আমরারে একটু অভিব্যক্তি ব্যক্ত করউক্কা, আপনার সফরর একটু অভিজ্ঞতা আমরারে কউক্কা।" আল্লাহর বন্দা জ্ঞানী মানুষ, সংক্ষেপে এক জবাব দিছলা। জবাবটা অইলো, ইউরোপ আমেরিকাত মুসলমান নাই, কিন্তু ইসলাম আছে। আর মধ্যপ্রাচ্যর দেশ অকলো মুসলমান আছইন, কিন্তু ইসলাম নাই। কিতা বুঝছইন কইতে? ভারত, বাংলাদেশ, সৌদি আরব, কাতার, দুবাই, ইতাত মুসলমানর অভাব নাই, কিন্তু ইসলামর খুব অভাব। আমরার দেশ মুসলমানর দেশ, সৌদির দেশ মুসলমানর দেশ, পাকিস্তানর দেশ মুসলমানর দেশ, দুবাই, কাতার মুসলমান, ওমান মুসলমান, কুয়েত মুসলমান, ইরাক মুসলমান, মুসলমান। কিন্তু ইসলাম কতটুকু আছে? ইসলামর যেটা কাজ করমু আইজকে, ইটা নিছেগি বিধর্মী অকলে, আর বিধর্মীর কাজ করমু আইনলিছি আমরা। বেজার অইন না তে দুই কথা কই চাও। ই কথার বাস্তবায়ন কিলা মিলাই, বাস্তবতার লগে ই কথারে মিল দিবা কিলা? প্রশ্ন করতা পারইন আপনে যে কিভাবে? হাছা করি কউক্কা চাইন, সত্য কথা কওয়া, মিথ্যা তনে পরহেজ থাকা, মিথ্যা তনে বাঁচিয়া থাকা, মিথ্যা না কওয়া, ইটা মুসলমানর মুসলমানির ভিতরে নি না বিধর্মীর? আমার মাত বুঝইন না? হাছা মাততাম না মিছা মাততাম? মুসলমানে হাছা মাতবো না মিছা মাতবো? মুসলমানে সত্য কথা কইবো না মিথ্যা কথা কইবো? তে বুঝা গেল ইটা মুসলমানির কালচার। মাতউক্কা, ইটা মুসলমানর কালচার। মুসলমানে কুনু সময় জান থাকতো মিথ্যা কথা কেনে? আমার নবীয়ে না করিয়া গেছইন, মিথ্যা কথা অইলো সব গুনার মা। মিছা মাত অইলো সব গুনার মা। যে মিছা মাততো পারবো, হে সব গুনা করতো পারবো। আমার কথা বুঝা গেছে? যে মিছা মাততো পারবো, হে সব গুনা করতো পারবো। আমরার মাঝে মিছা মাত আছে নি? মাততা নায় তো। আমরার মাঝে মিছা মাত আছে নি? ইলাও আমরার দেশো নজির আছে, মুরব্বিরে গিয়া তুকাইরা। তো দেখছইন, ই বেটা আইছে, ই বেটা যেগু আইছে, ইগু আইছে পয়সার লাগি। গত 3 মাস আগে নিছলা টেকা 700, খরচ দিছইন না, তারিখ করতে করতে যার। তো ছোট বাচ্চায় গিয়া কইছে, "আব্বা, ও বাড়ি চাচা আইছইন তুকাইরা।" গিয়া কইছে, "আব্বা বাড়িত নাই।" হুরুতার জাত গিয়া কইছে, "চাচা, আব্বা কইছইন তাইন বাড়িত নাই।" মিছা মাত কিলা জুড়া দের দেখো। আইজ তনে কয়েক বছর আগে আমি এখানো খাড়া অইছি, গাড়ির অপেক্ষা করিয়া। আমার কান্দাত এক বেটায় মোবাইলো মাতের, সিলেট অইলো কমসে কম 22 কিলোমিটার দূর। তো যে বেটায় মাতের, মাতে বুঝা যার হিগে অপেক্ষা করের তার লাগি সিলেট টাউনো। তো কর, "ভাই, কিতা খবর, কেমন দেরি অইবো?" যে জবাব দের তার মাতে বুঝলাম। কর, "ভাই, বেশি দেরি নায়, কান্দা ভিড়ি গেছি, বর্তমানে পুরানপুলো রইছি।" আবার রইছে 22 কিলোমিটার দূর। 22 কিলোমিটার দূরই রইছে, আবার কর পুরানপুলো, পুরানপুল সিলেট। মাত বুঝাইতে পারছি না? হামাইছে লেফটিনো, বাথরুম করতো বা গোসল করতো, হিগে ফোন দিছে, কর, "ভাই, সিএনজিত জামো আটকি গেছি, বাথরুম সিএনজিত চালার।" কত বড় কপাল পুড়া, চিন্তা করো। ইটা মিছা মাত নায়? মাততা নায় তো। ইটা মিছা মাত নি? জুরে মাতউক্কা, ইটা মিছা মাত নি? মিছা মাত আমরারে পাইছে, আসলে ইটা মুসলমানর না ইটা অইন্য ধর্মর মানষর লাগি খাটে? কার লাগি খাটে? অন্য ধর্মর মানষর লাগি। তাইলে বুঝা গেল মিছা মাত আমার ধর্মর কুনু পরিচয় নাই। হক বিচার করা, সত্য বিচার করা মুসলমানর ধর্মর না অইন্য ধর্মর সত্য বিচার? কুন ধর্মত? না বাবা, এনে একটু মাততে অইবো আমার লগে। সত্য বিচার করা, ন্যায় বিচার করা, ইটা মুসলমানর ধর্মর কাম নি না অইন্য ধর্মর কাম? আজকে মুসলমানর গেছে সত্য বিচার আছে? কউক্কা, জুরে কউক্কা, আছে? 1 লাখ বিচার অইলে একটা দুইটা কিবা সত্য পাইবা, বাকি 99,998, 99টা পাইবা মিথ্যা। খালি মিথ্যা। যেগে সাক্ষী দের হে আছিল না ঘটনাত। কর, "চাচা, আমি নিজর চউখে দেখছি রে বা, যেমনে কোমরো মারছে, মাথা দুই টুকরা করি দিছে।" কত বড় কপাল পুড়া, চিন্তা কর। ইলা মিছা সাক্ষী দেওয়ার আছে নি আমরার দেশো? এই ভাই, ভিতরে আইও, ব্রাজিল, আর্জেন্টিনা যেতাউ বস, আইও ভিতরে। আয়, আল্লাহ কবুল করুক। আমার ভাই অকল, বন্ধু অকল, আজকে আমরার ঘর তনে শুরু করিয়া একেবারে আন্তর্জাতিক পর্যায়ে কউক্কা চাইন বিচার, সত্য বিচার রইছে নি, ন্যায় বিচার রইছে নি? মাতউক্কা। আপনে যাউক্কা আমেরিকা, লন্ডন, এক খ্রিস্টানর দেশো গিয়া আপনে কুনু কারণে বিপদো পড়ছইন, বিচার দিলাউক্কা। যদি বিচার আতো লইলায়, তে আপনার কে আছে কে নাই ইখান তুকাইতো নায়, আপনার পয়সা আছে না পয়সা নাই তুকাইতো নায়, আপনার বাড়িঘর আছে নি তুকাইতো নায়, কিচ্ছু তুকাইতো নায়। আপনার বিচাররে যদি আতো লইলায়, তাইলে তারা এমন বিচার করিয়া দিবো, হেইন যদি কুটিপতি অইয়া থাকইন, তান কুটি টেকা বায়দি চাইতো নায়, ন্যায় বিচার করিয়া দিবো। অথচ অউ জাগাত আমার মুসলমানর গেছে আজকে 100-র মাঝে 90টা, 99টা বিচারো ন্যায় বিচার আছে নি? মাতউক্কা। তে আমরারটা তারা নিছে। মাত্তা নায়। আমরারটা, আমরা হাছা মাততাম, অখান নিছে গি তারা। আর তারার মিছা মাত অখান আনিয়া আমরা। মাতইন না চাও। অলা নায়নি কথা? আপনে 5 কুটি টেকা লইয়া যাউক্কা কাইলকে আমেরিকাত, লন্ডন গিয়া লামিয়া এক খ্রিস্টান ড্রাইভাররে কউক্কা, "ভাই, অউ অ্যাড্রেসে আমার বইনর বাসাত যাইতাম রে, আমি জীবনে আইছি না ই দেশো, আমারে অউ অ্যাড্রেস মতো আমার বইনর বাসাত পৌঁছাই দে, আমার লগে টেকা আছে 5 কুটি ডলার।" মাত বুঝইন জানো? যদি কুনু খ্রিস্টানে আপনার লাগাল পাইলায়, তে আপনার অ্যাড্রেস দেখিয়া যদি দেখে যে হে সাহায্য করতে পারবো, কইবো, "আমি দিয়ার তোরে।" ইলা অইবো যে আপনারে তার পকেটর পয়সা খরচ করিয়া, ভাড়া দিয়া, গাড়ি দিয়া, একেবারে বাসাত লইয়া যাইবো। হনো গিয়া কইবো, "কলিং টিপা দে, দেখ, যে বাসাত ঠিকানা দিছত আমি লইয়া আইছি, যদি তোর মানুষ অইয়া থাকে বার করলে তো চিনবে।" তখন আপনে কলিং টিপা দিবা, যদি বার অইলে দেখা যায় আপনার মানুষ আর মিল ঠিক আছে, আপনে তারে কইবা, "ভাই, ঠিক আছে।" অউ সময় কিচ্ছু আপনার গেছে চাইতো নায়, সামান্য একটা জিনিস চাইবো যে, "Thank you very much", আর নাইলে কইবো, "অগুতা দেখাইলা একবার।" মাত বুঝাইতে পারছি? একবারটা বুড়ি আঙ্গুল দিয়া খালি, খালি অখানটা যদি কইলা, "Thank you, brother, my heart." অউ হে বুঝবো তার ইগালা সার্থক অইগেছে। এই 150 কিলোমিটার গাড়ি বইয়া আনিয়া দেওয়া, কেনে বুলে আমি এক মানুষরে উপকার করছি। একজন খ্রিস্টানর কালচার, একজন বিধর্মীর গেছে ই মানবতা আছে? মাত্তা নায়। বেয়াদবি মাফ করইন জানো, রাইত 2টার সময়, রাইত 1:30টার, রাইত 12টার সময় আইয়া, দিনও আইয়া লামউক্কা সিলেট এয়ারপোর্ট বাক্স পাঁচ ছয়টা লইয়া। চাচা খালি এয়ারপোর্ট তনে গেইটটা পাস অ, বাক্স লইয়া যেন পাস অবায়দি হকুনর লাখান টান আরম্ভ অইবো। মাত্তা নায় দেখি। আমি কইতাম না সব ড্রাইভার খারাপ, তবে 100-র মাঝে 90টা ড্রাইভারে এমন বাটে আইয়া লাকিস টানে, বুঝা যায় যেন হকুনে মরা গরু পাইলে যেলা টানে, তুমারে মাতাইতোও নায়, হে তার লইয়া তার গাড়ি মুখায়, বুঝা যায় তার লাগি লইয়া আইছো 10 বছর তুমি। হিগে কয় ভাইসাব, হিগে কয় ভাইসাব, এমন টান শুরু অইছে। এর মাঝে যদি কুনুগুরে কয় বুলে, "ভাই, অউ নম্বর রে বা, আমার বাড়ি কুলাউড়া ঘাগটিয়া, বড় বিপদো পড়ছি, আমার লগে বাংলাদেশি টেকা 5 লাখ আছে, সোনা এক 32 ভরি রে ভাই, পারবেন নি?" ইয়াল্লা, কিতা কইন ভাইসাব, আউক্কা আপনে। খালি উঠো চাচা, উঠো। এয়ারপোর্ট তনে 3 কিলোমিটার অগালাত আইয়া লাক্কাতুরা চা বাগানর ফাতারে হামাইবো। কইবা নাইন ভাইসাব, ইবায়দি কিবায়দি? এ, আল্লাহ ভাইসাব, কুনাকুনি লইয়া যায়, হাজমা লইয়া যায়। অউ কুনাকুনি লইয়া যাওয়াত লাগিয়া কতখানি বাদে গিয়া কইবো, "মামু যা আছে, একেবারে তলে উপরে সবতা খুলিয়া দিলাইতে।" কউক্কা, আমার দেশো ইলা ঘটনা ঘটে নি? জোরে মাতউক্কা, ঘটে নি? সব নায়, 100-র মাঝে অন্তত পক্ষে 70-80টা মানুষ এমন পাইবা আজকে দুর্ঘটনা করের। আশ্চর্য, আশ্চর্য। ইটা তো মুসলমানির ভিতরে পড়ে না, ইটা যদি অন্য ধর্মর মানষে যদি করতো, তে তার লাগি খাটে, আমার লাগি খাটে নি? মাত্তা নায়, আমার লাগি খাটে নি? পকেট মার অয় নি? পকেট মার অয় না? মাত্তা নায়, পকেট মাইর অয় না? আমার পকেট তনে একদিন কাম লইছে চাচা। সিলেট মধুবনর সামনে একদিন অন্য মোবাইল নিছে গি। আমি বেটা উড়াউড়ি করিয়ার, কাইলকে ফ্লাইট, আমি উমরাত যাইতাম, উড়াউড়ি করি খরচ করিয়ার ঠিক বন্দর বাজার মধুবনর সামনে তনে দেখলাম এগু মানুষ দুইজনর মাঝেদি গেছে, গেছে কাম লই গেছে, মোবাইলটা নিছে। হাইলাইনি কপাল, বেজাগাত আত দিলাইছে। আমিও টার্গেট করিয়া গিয়া চাচারে ধরছি, গিয়া দুই তিনটা নাকে মুখে খেছিছি, তার ফাড় তনে মোবাইল নিচে পড়ছে, আরো কয়েকটা দিছে। ভাগ্য দিলাইছে, টার্গেট করিয়া ধরিয়া পাইলিছি। ইলা বউত বেটাইন্তে পাইরা না। মাতইন না? অউ কুরবানির সময় আইলে কত মানুষ যাইন গরু লওয়াত, গরু লইয়া পুড়াইয়া একেবারে সারা শেষ করিয়া চিট করাত লাগিয়া পকেটো আত দেইন, দেখইন কুলাউড়া তনে বাবনু বাজার পর্যন্ত ক্লিয়ার অইগেছে। টেকা তো নাই, পকেট নাই চাচা। কউক্কা, ইলা দুর্ঘটনা ঘটে নি আমরার দেশো? ইতা মুসলমানর কাম নি? সোনা ভাই, এনু জুরে কও, ইতা মুসলমানর কাম নি? ইতা যুদি অইন্য ধর্মর মানষে করে, তে তার লাগি খাটে। অউ কইছলাম আমি যে আজকে মুসলমানি আমরার গেছে নাই, আমরা মুসলমান ঠিক, কিন্তু মুসলমানি নাই। স্বীকার অইবা নি কথা ইখান? অউ আল্লামা আব্দুর রহমান সুদাইসি সাবে হুজুরে কইছলা, ইউরোপ আমেরিকাত ইসলাম আছে, মুসলমান নাই, কিন্তু মধ্যপ্রাচ্যর দেশ অকলো মুসলমান আছে, কিন্তু ইসলাম নাই। আশা করি মনে কয় কথাখান কিছুটা অইলেও বুঝছইন। এখন বুঝিয়া তাইলে জবাব দেউক্কা, আমরার মুসলমানি ধরিয়া রাখার দরকার আছে না? দয়া করি কউক্কা, আমরা মুসলমানি ধরিয়া রাখতাম নি? মুসলমানির দরকার আছে নি? আল্লায় তৌফিক দিতা, কউক্কা আমিন।